함께하고 있는데 어디서 이렇게 많은 분들이 오실까요? 네, 이렇게 앉아 계시는 분들보다 더 뒤에 가면 또 걸어가시는 분들도 굉장히 많아요. 네, 구경하시는 분들도 오늘 불토는 금요일 밤 여러분들과 함께 하도록 하겠습니다. 원래는 뭐 오프닝 따로 하는데 여러분들 더우시니까 따로 하지 않고 다시 한번 재소개하고 힘차게 한번 달려가보도록 하겠습니다. 제18회 사천시 삼천포항 전원축제 축하 공연의 무대를 지금부터 시작하겠습니다. 뜨거운 박수와 함성! 자, 머리 위로 박수! 하나 둘 하나 둘 하나 둘 하나 둘. 오늘 박수 치시는 분들은 앞으로 건하고 하늘도 원하시는 일 모두 다 이루어질 것입니다. 춤춰야 돼 이거. 알겠습니다. 가요제 축제음악회 KBS MC 1부터 활동 중인 가수 겸 MC 윤용 여러분께 인사드리겠습니다. 반갑습니다. 네, 박수는 어떻게 치라 그랬어요 제가. 정말 모른다 몰라. 누구예요? 저기 뒤에 언니 알았어요. 나중에 내가 선물 하나 챙겨드릴게요. 나중에 나오라고 나오면 돼요. 알았죠? 네, 알겠습니다. 자, 그러면 이제 계속해서 여러분 오늘 선선하니 바람도 불고 한데 바로 이어가도록 하겠습니다. 이분 하면 이 지역에서 우리가 투표를 했습니다. 네, 어떤 가수를 부를까요 했는데 가장 많은 표를 얻었습니다. 네, 이 지역의 섭외 1순위 전국 활동을 활발하게 하고 있는 미녀 가수 배진아 씨의 무대입니다. 여러분 뜨거운 박수와 함성! 여러분, 오늘 저 배진아랑 잠깐
시작하자마자 바로 앵커를 주시네요. 여러분 안녕하세요. 거기 잠깐이라는 곡으로 전국을 무대로 열심히 활동하고 있는 가수 배진아입니다. 반갑습니다. 어제까지는 전화가 좀 부족했대요. 근데 들어보니까 오늘 전화가 그렇게 많이 잡혔답니다. 오늘도 부족했어요? 어쩜 좋아. 여러분 전어 많이 드시고요. 많이 건강해지세요. 제가 전국에 있는 전어축제라는 축제장은 다 가서 노래를 불러보고 전어도 먹어봤는데요. 진짜 거짓말 안 하고 삼천포 전어가, 자연산 전어가 제일 맛있어요. 맞아요? 아유 최고 정말로 진짜 맛있습니다. 어린 시절 아빠가, 제가 마산 출신이거든요. 우리 돌아가신 아버지께서 그 전어철만 되면 전어 보러 가자 그래가지고 그냥 봉고차에다 우리 식구 한 10명을 태워가지고 오던 곳이 여기 삼천포입니다. 그래서 저한테는 재미는 딱 맞아요. 삼천포 전어가. 여러분 즐거운 시간 되시고요. 이어지는 노래는 여러분들하고 함께 신나게 즐길 수 있는 노래 한 곡 더 할 건데요. 이 노래는 저 혼자 하면 저 너무 민망한 노래예요. 함께 도와주셔야 돼요. 제가 아모르 파티 부를 건데요. 나이는 하면 여러분들께서 숫자, 마음이 하면 진짜, 그리고 연애는 하면 필수, 결혼은 하면 선택이라고 같이 외쳐주셔야 돼요. 아시겠죠? 지금부터 한번 달려보겠습니다. 여러분 박수 주세요! 네! 박수! 원, 투, 쓰리, 포! 박수! 열정의 무대는 배사와 함께, 아니의 무대는 배사와 함께. 산다리에 달구를 같이 누구나 빈손으로 와 소설 같은 한편의 이름 세상에 보면서 자신에게 실망하지 모든 걸 참을 수 없어 오늘보다 더 나은 내일이면 돼 인생은 지금이야. 여러분 준비되셨나요? 네. 아모르 박수! 네, 아싸! 내가 왜 이러지? 자! 무엇을 그려야 할지 고민하고 방황하는 시간 거짓말이지 말해보게 썸과 진짜로 사랑도 지나가지만 그 추억들 눈이 부시면서 슬펐던 행복이야. 나이는 숫자 마음이 진짜 가슴이 뛰는 대로 가면 돼 이제는 더 이상 슬픔이여 하노 왔다가 하고 새나 연애는 필수 결혼은 선택 가슴이 뛰는 대로 가면 돼 눈물은 별도 부를 뿐이야 다가올 사랑은 없지 않아 다같이 박수! 말해보게 정말 사랑도 지나가지만 그 추억들 눈이 부시면서 슬펐던 행복이야. 나이는 숫자 마음이 진짜 가슴이 뛰는 대
그래요. 즐거우세요? 이야, 뭐 이렇게 제 노래가 끝나자마자 그냥 엄지척을 해주시는 분들이 너무 많아서 너무너무 행복합니다. 여러분, 하나 더 해요? 좋습니다. 앵콜이 나왔으니까 안 하고 가면은 이 다음엔 또 전어 못 먹으러 올 것 같아서 하나 더 할게요. 신나는 노래 한번 가보겠습니다. 같이 불러요. 좋다. 네, 다시 한번 벨리 씨에게 뜨거운 박수 한번 주세요. 자, 이제 손머리 위로 박수. 하나, 둘, 하나, 둘, 하나, 둘, 하나, 둘. 하니 우리 떨어지는 하늘밤에 거기서 들려오나 고요하게 흐르는 밤의 정막을 거리에서 걸어가는 심장으로 제가 그 마음을 서러우며 가을바람 따라서 노래만이 같이 뛰어봐요! 와우, 최고다! 박수! 좋다, 야자. 다 같이 해요. 고요하게 흐르는 하나, 둘, 셋, 넷. 고요하게 흐르는 밤의 정막을 거리에서 걸어가는 심장으로 내가 그 마음 서러우며 가을바람 너무나 짧았던 만남이지만 진정으로 사랑했다고 돌아서는 나의 두 뺨에 눈물이 흘러내렸네. 자, 다같이 언젠가는 헤이 헤이 언젠가는 떠나주려면서도 자, 더 큰 소리 해볼까요? 미련 때문에 미련 때문에 날 돌이킬 수 없는
크게 해야지. 앵콜 해. 앵콜. 아니 진짜 앵콜이야. 아 우리 배진아 씨 정말 이쁘죠? 네. 여러분들 배진아 씨 보면 누구 닮은 것 같아요? 네. 배진아가 배진아지 누구야? 네. 사실 여러분들 아시다시피 유명 연예인을 많이 닮았는데 실제로 보면 훨씬 이뻐요. 그 사람하고 나이 차이가 얼만데. 네. 제가요 네. 차원의 전인아라고 사람들이 안 닮았나 봐. 죄송합니다. 알았어요. 아이고 앵콜이 나왔는데 사실은 제가 지금 화동으로 빨리 넘어가야 되는데 제첩 축제가 또 있어요. 근데 아이고 앵콜 해주셨으니까 뭐 거기는 뭐 다른 가수들 하라 그러고 그냥 여기서 놀아보려야겠다. 한 곡 더요? 좋습니다. 보약 같은 친구 한번 같이 불러보겠습니다. 노래 주세요. 우! 박수! 네, 뜨거운 박수 소리와 함께 여러분 오늘은 이열치열입니다. 덥더라도 같이 한번 일어나서 춤추면서 함께 해주시면 얼마나 즐거울지. 자, 음악 준비됐습니까? 여러분 박수 주세요. 박수 주세요. 자, 우리 다 함께. 나오세요. 하세요. 하나 둘셋넷 아침에 눈을 뜨면 제일 먼저 생각나 하야. 자네를 좋은 친구야. 아시죠? 하세요. 바뀌지 않은 우리 두 사람 정성의 인연을 자식보다 자네가 좋고 자식보다 자네가 좋고 동보다 자네가 좋아. 자네와 나 보약 같은 친구야. 사랑을 가지 같이 가세. 야 우리 사셔신 여러분 최고다. 친구. 같이 가세. 보약 같은 친구야. 사랑도 공개하고 인간도 해봤지. 사랑도 좋다. 어찌할지 모르는 이세 우리 둘이서 웃으며 살아가고. 자식보다 하나 둘셋넷 자식보다 자네가 좋고 동보다 자네가 좋아. 자네와 나 보약 같은 친구야. 같이 가세! 한번 더 할게. 자식보다 하이! 자식보다 자네가 좋고 돈보다 자네가 좋아. 자네와 나 보약 같은 친구야. 사랑날까지 같이 가세! 같이 가세. 보약 같은 친구야. 한 번 더 마지막입니다. 같이 가세. 보약 같은 친구야. 네, 아름다운 미녀 가수 배진아 씨의 무대였습니다. 네, 다시 한번 뜨거운 박수 부탁드리겠습니다. 네, 우리 이제 공연 끝난 거예요. 와, 이렇게.